އަޅުގަނޑުމެންގެ ތެރޭގަ، މާޝާ ﷲ، އަލްޙަމްދުލިއްލާހް، ވަރަށް ގިނަ، ވަރަށް ގިނަ އަންހެން ކުދިންނަކީ ބުރުގާ އަޅާ، ބޮޑުކޮށް ހެދުންލާ ނިވާކުރާ ކުދިން. އެހެން ނަމަވެސް، އެ އުފަލާއެކުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އަންހެން ކުދިންނަށް، ޒުވާން ކުދިންނަށް އަނެއްކާވެސް ގޯސް އާދައެއް ވަރަށް އާއްމުވެފަވޭ. އެއްވެސް ކަމަކަށް ނުލާ، މިބުނީ މާބޮޑު ކަމަކަށް ނަހަދާ ހަމަ ދޫކޮށްލެވިފައި ގޯސް، ދޫކޮށްލެވިފައި ކަމެއް. އަޅުގަނޑުމެންނަށް އާދަ ކުރެވިފަ ހުރި އަނެއްކާވެސް ގޯސް އާދައެއް ރަނގަޅުކޮށްލަން ވެސް ވަރަށް ފަސޭހަ ކަމެއް. އެއީ، އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަ އަންހެން ކުއްޖެއްގެ އައުރަޔަކީ، މާނަޔަކީ ހިލޭ ފިރިހެނުންގެ ކުރިމަތީގަ، މަގުމައްޗަށް ނުކުންނައިރު، ބާޒާރަށް ދާއިރު، ބޭރަށް ނުކުންނައިރުގަ، މުސްލިމް އަންހެން ކުއްޖެއްގެ ނިވާކުރަން ޖެހޭ މިންވަރަކީ މޫނާ ދެއަތްތިލަ ފިޔަވާ ހުރިހާ ތަނެއް. އެއީ އިސްލާމީ އުއްމަތުގެ ފިޤުހުވެރިންނާ ޢިލްމުވެރިން ގާތުގަ އިއްތިފާގު ކަމެއް ވަރަށް މަދު ރައުޔެއް ފިޔަވާ. އެހެންވީމަ، ބޭރަށް ދާއިރު ނުވަތަ މަގުމައްޗަށް ނުކުންނައިރު ނުވަތަ ހިލޭ ފިރިހެނުން އުޅޭ ތަނަކަށް ނުކުންނަން ޖެހިއްޖިއްޔާ، މޫނާ ދެއަތްތިލަ ފިޔަވާ ހުރިހާ ތަނެއް ނިވާކުރަން ޖެހޭނެ. އަޅުގަނޑު ފާހަގަކޮށްލަން މިއުޅޭ ޕޮއިންޓަކީ، ވަރަށް ގިނަ އަންހެނުން، ވަރަށް ގިނަ އަންހެން ކުދިން ހަމަ ރަނގަޅަށް ނިވާކުރާ ވަރަށް ޢިއްފަތްތެރި ރަނގަޅު ޞާލިޙު ކުދިން. އެކަމަކު، އިސްޓާކީނަށް ނާރާ ނުވަތަ ފައި ނިވާނުކޮށް އެބަ އުޅޭ. އެ މާނަޔަކީ، އަދި ދެރަކަމަކީ ފިރިހެނުން ލިބާސްލާ ގޮތަށް އެއްވައްތަރަށް މި ހުންނަނީ. ފިރިހެނުންގެ ފޭރާން، އިނގޭތޯ؟ ފިރިހެނުންގެ މުންޑު ނުވަތަ ފަޓުލޫނު ނުވަތަ ޘައުބު އެ ހުންނަން ޖެހެނީ ތަނބިކަށި މަތީގަ، ކަށިމައްޗާ ތަނބިކައްޓާ މި ދޭތެރޭގަ މި ހިސާބުގަ. އެއީ ފިރިހެނުންނަށް އޮންނަ ގޮތް. އެކަމަކު އަންހެނުންގެ ލިބާސް ހުންނަން ޖެހޭނީ ފައިތިލަ ނިވާވާ ވަރަށް ދިގުކޮށް. އަދި އެހާ ދިގުކުރީމަ މަގުގަ ހިނގާ ބިނގާ ހަދަން އުނދަގޫވެ ދަތިވާންޏާ، ތަންކޮޅެއް ކުރުކޮށްލިޔަސް ފައި ނިވާވާނެ އެހެން ގޮތެއް ވެސް ހަދަން ވާނެ. މިސާލަކަށް ހަރުވާޅު ދިގުކޮށްލުން. ދެން އޭގަ ވަރަށް ފަސޭހަ ގޮތެއްތާ މި ޒަމާނު ދެއްތޯ އިސްޓާކީނަށް އަރާފަ ޝޫޒް ބޫޓަކަށް އެރުން ކަހަލަ ކަންކަން. އެގޮތަށް ނިވާ ކުރުން އެއީ ވަރަށް ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެއް. އެހެނީ މޫނާ ދެއަތްތިލަ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާޅު ކުރުމަށް ޟަރޫރަތަކަށްޓަކާ ޙާޖަތަކަށްޓަކާ ހުއްދަ ދެއްވި. އެކަލާނގެ ނިވާ ކުރަން އަންގަވާފަ ވަނީ إلا ما ظهر منها. ކޮންމެހެން ފާޅުވެއްޖެ ތަނެއް ފިޔަވާ އެ ޢިލްމުވެރިން މާނަ ކުރައްވަނީ މޫނާ ދެއަތްތިލަ ފިޔަވާ ހުރިހާ ތަނެކޭ. އެހެންވީމަ، ފައިތިލަޔަކީ ވެސް ނިވާ ކުރުން ޖެހޭ ތަނެއް. އަދި ފިރިހެނުންނެކޭ އެއްފަދައިން ތަނބިކައްޓާ ކަށިމަތިން ބަޔަކާ އެއްކޮށް އަންހެން ކުދިން މަގުމައްޗަށް ފާޅު ކުރީމަ، އެ އަންހެން ކުދިންގެ ކަރާމާތާ އަހަރުމެންގެ އުޚްތުންގެ އަބުރާ ޢިއްޒަތަށް އަސްލު ބުރޫ އަރާ ކަމެއް. އެހެންވީމަ، ނިވާކޮށްލާ ފައިތިލަޔާ ތަނބިކައްޓާ އެކުގަ ފައި ނިވާ ކުރުމުގެ އާދަ ކުރަން އެބަޖެހޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށާ ތިޔަ ލޮބުވެތި އުޚްތުންނަށް އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ކަންތައްތަކުގަ ލާޒިމުވެ ތިބުމުގެ ތައުފީޤު ދެއްވާށި. އާމީން.